খাইছি রে বা, মাতিও না, ইতা অত বড় লোক বেটা চাচা, আর ইয়ার মাঝে কিতা দিলাইছে খাইতাম পারছি না, গেছলাম 3 দিনও তুরা লইমু, অইছে না, তুরা খাইয়া আমায় না। যাইও না, যাইও না, অখনকু সব তাত বেজাল, সব তাত বেজাল, সব জাগাত বেজাল। আমার ওই দেরানি মজর চাইছইন, শিন্নিত গেছইন না, কারণ তান লাখান শিন্নিত বেজাল। যাইতায় নি, তুমি তো রে বাবা বেজাল। না রে বাবা, অখনকুর মানষে শিন্নি কিতা মিয়া করে, নামর শিন্নি করে, কামর শিন্নি করে নি, কিছু কিছু মানুষ আছে, মানষর রিজেকো লাত মারে, মানুষ না খাইয়া যায়, চাইরটা শিন্নি খাইবো আর দুয়া দুধ করি আইবো। আরে, শিন্নির মাঝে কিতা দিলা জানোস নি? অতটা খাইলে পেটো ঠেলা মারি দে, আর বাইতে আইলে পেট ফুলি গেছে, লেফটিনে আর ঘরে বদনা আর কম্বলে দুইটা লাগাইল থাকে। কিতা কর? ও দোয়া ঠিক আছে। চাচা, ও দোয়া করছিলাম, মরতো আর একজরা গরু শিন্নি খাইতাম, কিনা তো খাইতাম পারি। এরে হুন, মল্লতে দিলা পানির বোতল। হুন বেটা, আমরা হুন, ওই যে বাড়ির আজি সাব বুঝছস নি? ওগুর লাগি দোয়া করছে, ওগু যদি মরে, এগুর ফুয়াইন নাই, এগুর বউ ডাট শিন্নি করবো, খাইবে নে। ইগুর বউ যে কিপটা। তিনটা লিল্লা দিমু যদি মরে, আমি ও নিয়ত করলাম। ইগুন দিলাইও চাচার গেছে, তাই নিয়া দিবা নে। তেলচিরা। আচ্ছা। তেলচিরা দি কিতা করে রে, তেলচিরা বলে। না, লিল্লা দিতা। আচ্ছা, তুমি নিয়া দিলাইবা। এরে, হুন রে চাইস্তা। অখনকুর বিয়াত খালি বেজাল আর বেজাল, কানো যাইতায়, হকলতাত বেজাল। যেমন শিন্নিত, এমন বিয়াত, অমন পেটো, অমন কম্বল, অমন লেফটিনও বেজাল। এরে লেফটিনও যদি দুই তিনগু আগইন, বুঝছস নি? গন্ধ করে। কিতা বেটা ভাতিজা? মাতো না। ওই, তুমি একদিন গেছলায় যে আমরার লেফটিনো, বাদে আর কেউ যাইতে পারছে না। আসলে গন্ধ। দূর গুলামর ফুয়া, তুমরার লেফটিনো বে হবারির গোসা করিয়া আগিয়া মিয়া পানি মারছে না, ওটার লাগিয়া রইছে লাগাই। মানষর খালি শরম ধরে। ও চাইস্তা দেখি যা। আচ্ছা, চাচা, তে যাও। যা। যাও। আর দোয়া করিস, বাড়ির সবজি ওগু যদি মরি যায়, তে পেট ভরি শিন্নি খাইতে পারবে। ওই তো নাই, ওই তো নাই, চাচা। এ বেটি, যে কিপটা, খাবাই তো নাই। যে কিপটা রে বা, চাচা। একদিন কাম করাইয়া নানি, মাত্র দেয় 20 টেকা বার করিয়া কইলে ওগুন লইয়া যাইতো কি আরো ঘুরে। ও মিয়া, তুমি যে করা 20 টেকা দে, এগু কিতা টেকা নায় নি? আমি 5 টেকা দি গরুর গাই কিনছি, আর 2 টেকা দি 2 কিয়ার জমিন কিনছি। 20 টেকার কত মূল্য? আইও, আইও, ইগুর লগে ইতা গফ না। ও, তার দিন রইছে নি গুলামর ঘরে? গুলামর বাস, আত্তি মারলিম বা। অখনো যদি গুতা মারি বারল বা, গুলামর গুলাম, এই, তোরা চুইয়া, তোরা চুইয়া কি কিতা হইল? ইগু বেতমিজ, ইগুর লগে আমি মাতি না। তোমার রাগে গুতা মারে না নি? আমার রাগ কমি গেছে, তুমি ন কইলায় রাগ করা বালা নায়, শয়তানর কাম। ও, আমি এই, রাগ করি। ইখান ঠিক আছে, রাগ শয়তানে করে, কাম নাই। তোমারে মারিলেও আমি রাগ করলাম না নি। না, কাম নাই, না, লাগি রে। ঘুরি যাও রে, ঘুরি যাও, ঘুরি যাও। আরে বেটির কথা করায়, বেটি মরলে শিন্নি খাবাইবো নি, বেটি উগনা গুতে তুমি ইয়া বেছে, তোমারে খাবাইবো শিন্নি। যাও, আর অ্যাকশন। হুজুর আর। অ্যাকশন। ও চাচা, হ্যাঁ? আর ওখান হুনছো নি? কিতা? দুগু ফুরি গেছলা বাজারো, আখতা দেই কিতা জানো নি? আমার চকুর সামনে থাকি ছিলে দিলা বাচ্চা নে, ওলা দুগু ফুয়ায় দুগু ফুরি লইয়া গেছইন গিয়া। ও, ওই তো রে হুত, তুই বেজাল আর আইলে। এই, এরে হুন, ওই যে আমরার কিছু কিছু মা বইনর ইজ্জত নষ্ট অয়, তা কার দোষে নষ্ট অয়? বাপ, ভাই, চাচা, মানে গার্জিয়ান অকলর কারণে গিয়া নষ্ট অয়। এই, তুই দেখছস নি, ওই যে রহমত, রহমতর ফুরি, তার ফুরির নাম অইলো কি সুলেখা, সুলেখা। সাদিয়া বোন, সুলেখা। দেখছস নি? তাইর বাপে তাইরে আইফোন দিল কিনিয়া। কইলো কিতা, আমার ফুরিগুতা কলেজো যার, দেই দে। দিল মানে গরু যে উদামো দেখছস নি? আইফোন ফিন্দে কিতার লাগি? আইফোন ফিন্দে না মিয়া, হালা গো, কিতা বোমাটাস, বোমাটাস। বুঝছো নি? ও তা, এখন কিতা ফুরিয়ে কিতা করলো? হাই হ্যালো করি করি ছক্কা মারিল। পরে মার বাপে কান্দিয়া কুলহারা। মা বাপরও ইজ্জত নষ্ট, ফুরিরও ইজ্জত নষ্ট। আর যে ফুয়া নিছিল, ফুয়াগুতা বালা না রে, ফুয়াগুতা যে খারাপ। আরে ফুরিগুতা না বুঝিয়া যে গেল গিয়া, নিজর কপালো যে জুতাটা মারলো রে বাবা। ইতা ভুল করছো নি, ইতা ফুরিন তোমার ঘরো অইতা আছলা। দূর গুলাম, দূর। এরে, দেখা লাগলে মদর আলীর বউ এগু মরছে, আর এগু মরবো, তে আর বিয়া করতাম না, বুঝছস নি? আট, আট। আট, তুই আমারে সাতাইয়া খাইও, তুই আমারে সাতাইয়া খাইও রে, তুই আমারে সাতাইয়া খাইও। বুঝছস নি? কাট দিল। তরকারি রান্দা দি, বুঝছো নি, বড় মজার। আমি তো কম খাইছি, তোমারে তো কইলাম বুলে কমাইয়া খাও, কমাইয়া খাও, বুড়া কালো জানতায় পারতায় না, না, জান ধরিয়া খানি শুরু করি। মাতিস না রে, মাতিস না, মুড়া মারি দিছে। কিতা অইছে? দূর। ফাঁদ মারছি, তে ওলা, ওলা, নে বোম কিতা ফুটাইলি? সারাই ফালাই দিছো। ফাঁদর জ্বালায় মরি গেছে। যদি যুদ্ধ লাগে, বোমার আওয়াজ হুনো, তে তুমি মরি যাইবায়। বোমা থাকি তোমার ফাঁদর জ্বালা বেশি। আসাব একটু বেশি গন্ধ। এই। কিতা অইছে? আরে, আর বাইর দিতে পারতাম না, অনর মাঝে কাম লওয়া লাগবো। তে ছাত্তি দেও আমার টাইম, যাও, বই যাও গিয়া। ছাত্তি লইলে অইতো না, ছাত্তি দিয়া আগলা ছাত্তি দি কিতা করতায়? তুই অনো বইস, আর যদি কেউ আর দেখস, তে কইস, "কু।" আমি বুঝিলাই, বুঝছস নি? উঠি আই। বও, অনো বও, অনো বইস। শয়তানি ছাড়া আর কিচ্ছু শিখলায় না। যাও, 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 না, কিচ্ছু অইছে না। দেখিস, অভিশাপ দিলাই, মারো মনে অভিশাপ দিমু, সিতারা আড়াইলাই। আমি কইমু নে, যাও, যাও, যাও। অনো বও, অনো বও। আমি আইতাম না নি লগে? আরে, খেয়ালে থাকিস। আল্লাহ, আগেও কইছিলাম, হাবি জাবি খাইতাম না। ইন্না লিল্লাহ। ঘুরে যান, এখন জলদি উঠি। সার্ভিস খবর দেবে। ও চাচা, কিতা অইছে? কিতা অইছে? এই, ফায়ার সার্ভিস খবর দে, আগুন লাগি গেছে। কানো? পায়খানা বাদ ধুমা উড়ের, মনে কয় আমার পেটো আগুন ধরি লাইছে। ইয়া মালিক, অখন তুমারে উল্টাইয়া থওয়া লাগবো। দূর। উবা, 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 ফায়ার সার্ভিসে ফোন দিলাম। 999, 999 নম্বর লাগা। ফোন তো গেল, ফোন ধরলো না। ইন্না লিল্লাহ। উবা, উবা, আবার দিলাম। Hello, hello. ধরছে, ধরছে, ধরছে। কাট, কাট, ধরছে। কাট, কাট। বেয়াকলর বেয়াকল, কাট। কাটছি, আমার পেট কাটা লাগবো, পানি মারতে দিও লাগের না। পায়খানার মাঝে ধুমা উঠে রে বাবা। পেট কাটা লাগতো না, ও ভাই, ফাইবার আইয়া মারি দিমু। তাক দিয়ে আমি বাঁচতাম না, আয়। আয়। ইটা অপারেশন করিয়া অই যাইবো, দুখাইতে আমি খাইছি নি? খাইলায় তো তুমি। দেখি। তুমার পেটর জ্বালা হামাইছে, এমন খানি দিলে। দূর, ফাদ মারি এ যায় কি উল্টিয়া। তো ওলা ফাদ মারতায় নি? না, তুমারে ডাক্তারো লইয়া যাইতাম অইবো। ও খানুর বউয়ে, খানুর বউয়ে চিকিৎসা করে, ফাদর চিকিৎসা। আইও। আচ্ছা রে, যে গন্ধ। তুমারে খানুর বউর গেছে লইয়া যাইতাম, খানুর বউয়ে ফাদর চিকিৎসা করে। আচ্ছা, আচ্ছা। আও।